Hi, Hi. my name is Rehan. Hi Rehan, how are you? I'm fine. చనిపోవడం అంటే అంటే ఫోన్ పగిలిందని ఏడ్చియా అంటే పబ్జి గేమ్స్ ఆడి వాళ్ళ నాన్న ఫోన్ పని కొట్టేస్తే దానికి అబ్బాయికి ఉరేసుకున్నాడు బాగున్నాలో తెలియదా మేడం అలాగా చెన్నై బాంబే ఈ పబ్జి మొత్తం అన్ని చోట్ల దీని బేస్ మీద ఎన్నేళ్ళు వాళ్ళకి టెన్నిస్ బాబులు కాలేజ్ అబ్బాయి కూడా మొన్న కర్నూలులో చనిపోయారు. ఈ 10 ఏళ్ళ వాళ్ళకి ఎలా తెలుస్తుంది? పబ్జి మేము యూట్యూబ్లో ఇలా కొట్టంగానే మొత్తం వచ్చేస్తాయి మేము వరుసగా How to టీవీ kill నైనా yourself? No, గూగుల్లో రాదుగా. అంటే టీవీలో ఉందా మేడం అవన్నీ టీవీ 9లో ఇలా జరిగింది అని చెప్పి మొత్తం అన్ని న్యూసెస్ ఉన్నాయి. సాంగ్ చేసింది మేడం, సినిమా చేసింది మేడం, సెన్సిటివ్ మూవీ. మీ చేతి మీద సాంగ్ లాంచ్ చేద్దాం. ఓకే షూర్. Okay. All the best to Team Sensitive, Director R.K. Garu, Rehan and Abran and the entire team. Launching one of the songs of Sensitive. Okay, so Sensitive is a film. It's about basically current situation కూడా మనందరం ఆన్లైన్ క్లాసెస్ అని పిల్లలకి ఫోన్లు ల్యాప్టాప్లు అప్పచెప్పాల్సి వస్తుంది. బట్ మోర్ దెన్ దాట్ మనం అంటే వీఆర్ ఆల్సో బిజీ ఈ కోవిడ్ నుంచి రివైవ్ అవ్వడానికి చాలా బిజీగా వర్క్ జనరేట్ చేసుకుంటున్నాం. అట్ ది సేమ్ టైం పిల్లలకి ఫోన్లు అప్పచెప్పేసి హోంవర్క్ చేసుకున్నారా, క్లాస్ చేసుకున్నారా, లేదా ఇంకేది దేనికి అలవాటు పడ్డారో చూసుకునే సమయం లేకుండా, సో చాలా అంటే నీడ్ ఆఫ్ ది అవర్ లాగా ఒక మంచి కాన్సెప్ట్తో ఆర్కే గారు సినిమా తీయడం జరిగింది. హౌ children without any age bar are addicted to the cell phones and how it is affecting them చాలా డ్రాస్టిక్గా అనేది చూపించారు. ఈ పాట కూడా అంటే ఫ్రమ్ మదర్స్ పాయింట్ ఆఫ్ వ్యూ, పేరెంట్స్ పాయింట్ ఆఫ్ వ్యూ, అట్ ద సేమ్ టైం అబ్బాయి ఏమనుకుంటున్నాడు, వాడి ఏజ్లో అమ్మకి నేనొద్దు నా మార్క్స్ కావాలంటున్నాడు. అయ్యో రామా. It's the sad reality right now, but I'm looking forward to the film. RK garu ante what is the end meer em cheptunnaru anedi chudali. Wishing the entire team all the very best. Good luck, Rehan. Thank you. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.